안녕하세요. 주말만 기다리는 돈나산만입니다. 이번 주도 제가 그렇게 기다리던 주말이 왔고요. 근데 또 날씨가 안 좋아. 지금 전국적으로 다 비 온다는 소식이 있는데 딱 지금 제가 여기 온 이곳에만 비가 안 온다는 소식이 있어서 바로 달려왔고요. 저는 여기 지금 인천 강화에 있는 만이산에 나와 있습니다. 여기 만이산이 비밀박쥐로 굉장히 유명하잖아요. 그래서 이제 비밀박쥐가 아니죠. 그렇기 때문에 비밀박쥐가 아니기 때문에 제가 여러분들한테 여기를 소개시켜 드리려고 왔고요. 일단 저랑 같이 올라가면서 제가 여기에 대해서 설명을 해 드릴게요. 고고! 제가 여기 만이산 가는 길을 많이 찾아봤는데 보통 가시는 길이 사내드레를 내비로 치시고 그쪽 근처에 주차를 하고 올라가시는 경우들이 많더라고요. 그래서 저도 원래는 그렇게 가려고 했는데 가는 길 도중에 저의 구독자님이 더 빨리 갈 수 있는 루트를 알려주셔서 지금 이쪽으로 왔고요. 근데 이게 이 길이 맞아? 사실 여긴 등로가 아닌 것 같아. 여기가 정식 등로는 아닌 것 같거든요? 아니면 내가 지금 이상한 길로 가는 건지 모르겠어도 전혀 등로가 아니에요. 근데 저기 보면 능선길이 살짝 보이거든요? 일단 이 산을 헤쳐서 능선까지만 올라가기만 하면 될 것 같으니까 일단 가볼게요. 여러분 제 거 말고 다른 분 거 영상 보세요. 지금 길이 이렇거든요? 정상적인 등산로는 아닌 것 같지만 굉장히 빠르게 갈 수 있는 지름길일 것 같아요. 지금 어둡지 않아서 망정이지 여기 밤에 왔으면 절대 길 못 찾았다. 야산에서 제가 지금 막 길을 찾고 있는 그런 느낌이거든요. 오늘 바람이 굉장히 많이 부는데? 뭔가 능선길이 나왔다. 근데 여기서 길을 어떻게 찾아? 여기서 뭐 아무것도 없는데 길을 어떻게 찾지? 알려주신 유튜브를 봐야겠어. 하늘이 보이고 능선입니다. 능선에 올라갑니다. 왼쪽 길로 20분? 알겠습니다. 감사합니다. 저는 이쪽으로 해서 위로 올라왔는데 올라오면 이런 식으로 능선길이 보여요. 능선길이 보이면 오른쪽은 만이산 정상으로 가는 거고 여기 왼쪽은 비밀박쥐 있는 곳이라고 하거든요. 저는 비밀박쥐 있는 곳으로 가보겠습니다. 이쪽으로 올라가야 되나봐요. 여기 Yesterday you drove to Atlanta for your acting class. 근데 바람이 많이 불어서 시원해. 약간 또 제가 좋아하는 이런 거친 길이거든요? 등로 아닌 것 같은 그런 길이에요. 근데 또 제가 또 이런 거친 길을 좋아하잖아요. 여기서 진짜 조금만 올라가면 여러 비밀 박쥐가 있대요. 여기 만이산은 돌박쥐로 유명하잖아요. 그리고 가장 유명한 박쥐가 그 데크 있는 그 박쥐인데 아마 오늘은 당연히 누군가가 계시지 않을까 싶고요. 저는 만약에 나무데크 박쥐에 사람이 없다면 그쪽에 피칭을 할 건데 거기에 사람이 있다 하면 뭐 암릉 어딘가에 찾아서 박쥐 구축을 할 거예요. As soon as you left the house, I sat down on the couch. 이건 이제 진짜 등산길 같다. 미쳤다. 우와.
then you'd be gone from my life and home. 미쳤다. From my goodbyes and 일단 여기 박쥐 하나 있고요. hello. 우와, Only God knows 멋있다. how I'd move on, how I'd keep breathing. 여기 너무 멋있어. 아씨, 진짜 얼마 안 올라와서 일단 첫 번째 돌박쥐 하나 찾았고요. 와, 이거 진짜 낭만이다. 일단 첫 번째 박쥐 지나가고요. 여러분, 제 거 영상 보세요. 저도 사실 다른 분들 유튜브나 뭐 블로그 보면서 박쥐 찾아다니는 거거든요. 와, 여기도 괜찮아. 죄송해요. 말을 이어갈 수가 없네. 여기도 너무 예쁘다. 여기도 너무 예쁘잖아. 와, 진짜 바로 올라오자마자 또 이런 박쥐가 있는데, 여기도 텐트 피치면 될 것 같은데? 여기 꿀이네. 여기 대박이다. 여러분, 아까 했던 말 계속 이어나가자면 제 영상 보셔도 될 것 같아요. 제가 어리버리하지만 그래도 결과는 항상 좋거든요. 저도 백패킹 하면서 어디 갈지 찾을 때는 추천받아서 가는 경우도 많지만 인스타나 유튜브, 블로그 많이 참고하거든요. 근데 특히 이렇게 목적지 정하고 이제 길을 찾을 때는 유튜브를 굉장히 많이 보는데 길 설명 너무 잘해주시는 우리 아빠 같은 유튜버님들이 너무 많으시더라고요. 저처럼 이렇게 어리버리한 유튜버한테는 길 설명해주신 분들이 너무 감사하더라고요. 여튼 백패킹을 사랑하시는 여러분 사랑합니다. 나 때렸어. 아파. 다리가 짧은가요? 슬퍼하지 마. 우와, 여기 올라오니까 완전 신기한 길 있어. 이거 보세요. 여기를 지나가는 건가 봐. 되게 신기한데? 왠지 나올 때가 된 것 같은데 내가 성급한 건가? 이제 나올 때가 된 것 같거든요? 와, 근데 잠깐만, 여기 길이 잘 모르겠어요. 영상 보면 얼마 안 가거든요? 근데 아무리 봐도 그 데크가 안 보여서 지금 제 구독자님한테 DM을 보내고 있는데 바위까지 가셨나요? 여기 근처라고? 그럼 더 직진해야겠네. 와, 근데 뷰는 미쳤습니다. 침 나와. 진짜 미쳤다. 근데 여기다가도 해도 되겠네. 약간 이렇게 요상하게 생긴 바위를 지나가고,
잠깐만. 아, 맞을 것 같아. 여기도 자리 하나 피칭할 수 있는 데가 있네요. 우와. 우와. 개 멋있어. 개 멋있네, 여기. 여기구나. 아, 사람이 계시네. 안녕하세요. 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 데크박지는 어디예요? 여기서 한 30m 정도 가면 근데 사람 있죠? 네, 두 팀이나 있어요. 아, 알겠습니다. 감사합니다. 역시나 저기 데크에는 사람이 있다고 하고요. 근데 뭐 제가 데크에 사람이 있을 거라고 생각을 했기 때문에 뭐 너무 아쉽진 않아요. 왜냐하면 오는 동안 곳곳에 기가 막힌 박쥐들을 많이 봤기 때문에 전 여기도 괜찮을 것 같은데? 우와, 멋있어. 여기도 괜찮네. 여기 진짜 괜찮다. 나 여기도 되게 괜찮은데? 우와, 여기도 뷰가 죽이네. 와, 여기도 진짜 미쳤습니다. 여기다 피칭하실 거죠? 알겠습니다. 전 저쪽에다 그냥 치려고 그러는데 구경 한번 해보려고요. 먼저 내려오세요. 아니요, 올라오세요, 올라오세요. 알겠습니다. 감사합니다. 와우. 넘어져. 일단 데크박쥐 구경을 갑니다. 여기가 암릉 구간이 많아서 좀 스릴 있거든요. 아, 웃겨. 여기 내가 발포 매트 갖고 왔으면 못 지나가. 아니요, 그냥 구경하려고요. 여기는 자리 없다고 얘기 들어가지고. 아, 이렇게 생겼구나. 우와. 아, 좀 신기하게 생겼네. 이렇게 생겼습니다. 저는 다시 제 자리를 찾으러 내려갑니다. 근데 제가 생각했던 것보다 조금 실망했어요. 뷰가 장난 아닐 줄 알았는데 아까 제가 줄 잡고 온 그 구간이 거기가 진짜 멋있는 것 같고 저는 다리면? 화이팅! 야야야. 화이팅! 이거 완전 해산물이에요. 우와. 제가 아까 여기 영상에 그 얘기 했거든요. 발포 매트 갖고 왔으면 나 못 들어갔겠다 이러면서. 아니요, 저 할 수 있어요. 오늘 여기 많이 사는 하룻밤 신세 지려고 온 거예요? 맞습니다. 한번삼천 나왔거든요. 아, 거기 캠핑장요? 네. 맞아. 근데 여기 좀 재밌는데요? 아, 너무 이쁘다 진짜. 그러니까 오는데 다 너무 예쁜 거예요. 이 바위가 이렇게 생기기가 참 어려운데 그러니까 이게 어떻게 이렇게 됐을까? 누가 인위적으로 해놔도 이렇게 되기가 어렵죠. 그거 완전 테트리스 장난 아니잖아요. 이거 어떻게 이렇게 됐지? 좋게 말씀해 주셔서 감사합니다. 잘 쉬다 가세요. 여러분, 저는 제가 왔던 길로에서 다시 돌아갑니다. 제가 저기 어떡해. 안돼. 여기가 경사가 져 있어서 좀 불편할 것 같긴 한데 한번 누워보고 아니다 싶으면 다시 저쪽으로 가겠습니다. 괜찮은데? 괜찮아. 괜춘. 여러분, 현재 시각은 5시 26분이고요. 조금 아쉬운 대로 약간 경사가 진 여기 바위에서 텐트 피칭을 하려고 하고요. 근데 여기가 등산객들 지나다니시는 길목이어서 조금만 있다가 텐트 피칭을 하려고 하거든요. 한 30분 있다가. 오늘도 날씨가 굉장히 안 좋고 하기 때문에 사람들은 안 올 것 같아요. 그래서 조금만 있다가 텐트 피칭을 하겠습니다. 아, 좋다. 근데 아우, 좋다. 좋아.
how far, no matter wherever you are, I'm with you. Deep in your heart, my love, I'll stay. When I'm away, no matter how far, no matter the way, no matter the pain and heartache, I promise all of those lonesome nights apart, you'll be back in my 아니 지금 스트링 걸 데가 없어서 여기다가 끈을 묶었고요. 여기도 이렇게 홈이 있는 거예요. 그래서 여기에 이렇게 묶었습니다. 지금 스트링 설치하느라 해가 진지도 몰랐어. 아 그래도 굉장히 마음이 편합니다. 여기 많이산 박쥐가 절대 힘든 박쥐가 아닌데 지금 바람이 너무 많이 불고 하다 보니까 좀 지쳤어. 원래는 제가 저기 바깥에 뷰 보면서 과일을 테이블 삼아 밥을 먹으려고 했는데 지금 이 바람에서는 아무것도 안 될 것 같아서 미치겠다. 원래 밖에서 밥을 먹으려고 했는데 이 바람에는 밖에선 절대 못 먹을 것 같아서 그냥 안으로 들어왔고요. 이게 그래도 안전하고 저도 좀 마음이 편하니까 여러분 이해해 주시고요. 제가 중간중간에 바깥 뷰는 보여드릴 테니까 끝까지 시청해 주세요. 저 오늘 좀 힘들어요. 일단 오늘 메뉴는 진짜 간단하고요. 오늘도 좀 귀차니즘이 좀 심해서 그냥 집에 있는 거 막 갖고 왔거든요. 제가 어제 저녁에 짜장면을 시켜 먹었어요. 그때 탕수육 시켜 먹었는데 남은 거 챙겨왔고요. 이렇게 챙겨왔어요. 따로 접시 안 갖고 왔고 그냥 여기서 이렇게 먹으려고 챙겨왔고 소스까지 챙겨왔답니다. 뭐 더러운 건 아니야. 괜찮아. 나 괜찮아? 여러분 저는 맥주를 먹습니다. 으악. 이게 좀 웃긴데 이렇게 고기도 좀 있어가지고 고기도 여기 안에다 써왔거든요. 조금 짜부가 되긴 했는데 먹는 거엔 문제 없으니까 전 먹습니다. 너무 맛있어. 전번대 국물 왜 이렇게 맛있을까요? 저는 짜장면 시킬 때 무조건 탕수육은 있어야 된다고 생각하는 사람이어서 항상 탕수육을 시키고요. 탕수육은 왜 다음날 먹어도 맛있잖아요. 그냥 냉장고에 넣어놨다가 따로 다시 데피지 않아도 그냥 이렇게 찍어 먹어도 좀 맛있더라고요. 진짜 너무 신경 쓰여. 어떡해? 제가 보니까 바람에 약하네요. 오히려 비 오고 이럴 때는 그냥 좀 태연했거든요? 막 바람 불고 이러니까 약간 좀 어떻게 해야 될지 모르겠는데? 말도 제대로 안 나와. 맥주 쏟고 난리 났어. 정신적으로 힘드네. 목소리도 담길지 모르겠는데 바람이 상당히 많이 불어서 좀 불안해서 이거 끈을 제대로 좀 조이고 자려고 하거든요? 근데 여전히 그래도 잘 걸려 있어서 안심해도 될 것 같아요. 여기도. 사실 제가 이렇게 바람 많이 불 때 백패킹 해본 적은 처음인데
솔직히 쉽진 않네요. 바람 소리 때문에 잠을 잘 수 있을지 모르겠는데 그래도 뭐 비도 안 오니까 이 야경은 좀 봐야 되지 않겠습니까? 그래서 나왔는데 와 이쁩니다. 와 그래 피할 수 없으면 뭐 즐겨야지 솔직히. 뭐 어쩌겠어. 여러분 저는 이제 잘 준비를 다 마쳤고요. 뭐 잘 준비라고 해봤자 바람막이 하나 벗고 모자 벗고 침낭 핀 그 정도긴 하지만 어쨌든 저는 이제 자려고 하는데 아직까지도 이렇게 바람이 엄청 불거든요. 아 내가 이렇게 바람 많이 불 줄 알았으면 기마개라도 가지고 오는 건데 제가 기마개를 한 번도 끼고 잔 적이 없어서 기마개를 챙길 생각을 안 했거든요. 근데 백패킹 할 때 뭐 비 오는 날이나 이렇게 바람 부는 날 그럴 때는 기마개 챙기시는 분들도 있으시더라고요. 그래서 저도 다음부터는 기마개 항상 꼭 챙겨야겠어. 제가 일출을 안 본 지 정말 오래됐거든요. 정말 이렇게 빵긋하게 해 뜨는 그런 일출 있잖아요. 그거 본 지가 진짜 기억이 안 날 정도로 진짜 오래됐어요. 그래서 사실 오늘 좀 예쁜 일출을 보고 싶어서 온 건데 이 날씨에 일출은 기대는 못할 것 같지만 그래도 해는 뜨겠죠? 왜 나 지난주에 마족산 갔을 때 진짜 그때는 정말 일출 1도 기대 안 했는데 뭔가 신비롭게 떴잖아. 뭐 그런 것처럼 내일도 뭔가 있지 않을까 싶습니다. 여튼 지금 이렇게 바람이 많이 부는 이 상황에서 제발 제가 아주 꿀잠 자기를 바라면서 그러면 여러분 저는 국밥 할게요. 국밥. 대박이야. 와, 나 감동인데? 아니, 여러분, 지금 전국적으로 태풍 때문에 날씨가 별로 안 좋거든요. 근데 여기 만이산이 그나마 태풍 영향을 덜 받는 건지 그나마 날씨가 괜찮아서 여기로 온 건데 그래도 솔직히 일출은 기대 안 했거든요? 어제도 날씨도 흐릿흐릿하고 바람도 너무 많이 불어서 솔직히 일출은 정말 1도 기대를 안 했어요. 뭐 운해 정도 있겠구나 싶었는데 내 눈앞에 일출이 보여. 와, 눈부셔. 눈부셔. 오늘 해가 한 6시 반 정도에 뜬다고 해서 제가 한 6시 정도에 알람을 맞춰놨거든요. 근데 뭐 알람 뭐 이런 거 필요 없이 바람이 너무 많이 불어서 제대로 일어난 건 한 5시 한 20분? 이렇게 일어나서 안에 내부 정리를 먼저 싹 다 해놨고요. 이제 텐트만 정리하면 되는데 아 지금 해가 나를 이렇게 내리쬐니까 이 빛이 예뻐서 조금 예뻐 보이거든요? 조금 더 보고 갈까봐.
진짜 예상 못했다. 오늘 예상 못했다. Babe, this thing ain't working out. I think we need a new direction. You're at home in this small town, and I'm just feeling fenced in. No need to complicate it, it just goes that way sometimes. This is your place, I'll find mine. You take the house, I'll take the car. I'm leaving town, I'm going far away from here. I don't care what no one's got to say. You go your way, I'll take the highway. 여러분, 저는 정리를 다 했습니다. 현재 시각은 7시 17분이고요. 오늘 이 침대, 이 돌침대는 참 좋았는데 바람 때문에 잠을 너무 많이 설쳐서 좀 머리가 아파요. 일단 오늘 백패킹은 진짜 예상치도 못한 일출 너무 고마웠고, 그리고 이 돌침대 뭐 기울어져 있어도 뭐 자는 거는 문제가 되진 않았지만 바람 때문에 좀 힘들었지. 여튼 저는 오늘도 제가 머문 흔적 없이 떠나고요. 제가 이렇게 바람 많이 불 때 백패킹을 해본 적은 또 처음이어서 아마 제 백패킹 경험치가 좀 레벨업이 더 되지 않았을까 싶어요. 여튼 여러분, 지금 여기도 바람이 안 부는 게 아니야. 바람이 좀 불기 때문에 제가 내려가면서 인사를 할 거고요. 돌침대랑은 인사를 할게요. 안녕. 고마워. 와, 여기 내려와서 잘걸. 바람이 안 부네, 여기는. 이쪽 길로 갔나? 지금 여기 안으로 들어오니까 굉장히 고요해요. 그렇게 바람이 많이 불더만. 여러분, 저는 오늘도 이렇게 밖에서 잤는데 정말 재밌고 스릴 있는 경험을 했던 것 같고, 바람에 좀 겁나하는 거 보니까 아직은 무수는 아닌가 봅니다. 지금 날씨가 막 태풍도 오고 비도 오고 이래서 그런지 확실히 기온이 뚝 떨어졌거든요. 분명히 며칠 전까지만 해도 더워가지고 막 에어컨 켜고 이랬는데 지금은 추워서 이불을 바꾸는 계절이 됐으니 시간도 진짜 빨리 지나가는 것 같아요. 이제 겨울이 오니까 뭐 동계도 준비해야 되고, 나이도 한 살 더 먹어가니까 조금 더 철 둘 준비도 해야 되고. 여튼 여러분, 오늘도 정신없고 산만했던 돈나산만 영상 시청해주셔서 감사하고, 저는 또 다음 백패킹에서 인사드릴게요. 안녕. Life goes on and on, this line around the bend. There's a new sun rising. 근데 오늘 아침에 약간 상쾌한 기분이 아닌데? 잠을 못 자서 그런 건가? 스틱을 갖고 왔었어야 되는데. 스틱 중요합니다. 스틱 안 갖고 왔으니까 약간 무릎에 통증이 오는데? 내가 봤던 두 번째 박쥐가 나온다. 내가 봤던 두 번째 박쥐. 아, 근데 여기서도 멋있었겠다. 여기 마니산 되게 재밌어요. 박쥐 찾는 재미도 있고. 아파. 참, 제가 여러분 여기 정수사 입구에서 올라가는 방법을 좀 설명을 드리고 싶어서 카메라를 다시 켰고요. 제가 올라가는 방향으로 올라가시고 싶으신 분들은 내비에 정수사라고 치시고 이렇게 해서 올라올 거예요. 이렇게 해서 올라오면 이쪽이 정수사고요. 그리고 여기에 공터가 하나가 있어요. 여기에 공터가 있는데 그러니까 내가 차라고 생각을 해보자. 앞으로 쭉 가는데 정수사는 이쪽이고
여기 왼쪽에 공터가 하나 있는데 공터에 들어가 보시면 여기 주차할 공간이 좀 있거든요. 꽤 넓어요. 그래서 여기에 주차를 하시고 등산 시작은 여기 사이로 해서 올라가시면 됩니다. 많이들 오시는데 제 영상이 도움이 되셨으면 좋겠네요. 그럼 안녕. 와 진짜 대박 재밌네 오늘. 이게 무슨 상황이야 진짜 그만. 진짜 미치겠다 이거. 들어와.